Hey everyone, how are you all? I hope you all are doing great and studying well. ఎగ్జామ్స్ అయితే మనకి చాలా నియర్లో ఉన్నాయి. సో ఐ హోప్ యూ ఆల్ ఆర్ రివైజింగ్ ఎవ్రీ కాన్సెప్ట్ థరోలీ. సో ఆల్రెడీ ప్రీవియస్ వీడియోలో అయితే కనెక్టర్ స్టార్టర్స్ గురించి బేసిక్స్ అయితే డిస్కస్ చేసాం కదా. ఈ వీడియోలో అయితే టైప్స్ ఆఫ్ కనెక్టర్స్ చూద్దాం. యాక్చువల్లీ చాలా వాస్ట్ ఉంది ఈ పీడిఎఫ్ అయితే. సో ఐ ట్రై టు కంప్లీట్ యాజ్ సూన్ యాజ్ పాసిబుల్. ఓకే, ఫస్ట్ మనకి 5 టైప్స్ అయితే ఉన్నాయి, విచ్ ఆర్ కాంట్రాస్ట్, అడిషనల్, సిమిలారిటీ, రిజల్ట్ అండ్ రీజన్, కండిషన్ బేస్డ్. సో ఏంటి ఎలా ఉన్నాయని చూద్దాం. కాంట్రాస్ట్ నథింగ్ బట్ ఆపోజిట్ అనమాట. యూ కెన్ ఐడెంటిఫై దట్ ఏ సెంటెన్స్ ఈస్ బేస్డ్ ఆన్ ఏ కాంట్రాస్ట్ కేటగిరీ కనెక్టర్ వెన్ ఇట్ ఇంట్రడ్యూసెస్ ఆపోజింగ్ ఆర్ ఏ కాంట్రాస్టింగ్ ఐడియాస్, వ్యూ పాయింట్స్ ఆర్ ఇన్ఫర్మేషన్. మనం ఒక సెంటెన్స్ కాంట్రాస్ట్ బేస్డ్లో ఉందని ఎప్పుడు ఐడెంటిఫై చేయగలం? అప్పుడు కాంట్రాస్ట్ రిలేటెడ్ కనెక్టర్స్ తీసుకోవడానికి ఎప్పుడంటే ఒక సెంటెన్స్ ఇంట్రడ్యూస్ చేస్తున్నప్పుడు ఒక కరెక్టర్ కానీ ఒక సెంటెన్స్లో ఆపోజిట్ ఐడియాస్ని కానీ వ్యూ పాయింట్స్ని కానీ ఇన్ఫర్మేషన్ కానీ ఇంట్రడ్యూస్ చేస్తూ కనిపించినప్పుడు అది మనం కాంట్రాస్ట్ కింద తీసుకుంటాం అన్నమాట. ఆపోజిట్ వాటిలో ఒక 2 వ్యతిరేకమైన సెంటెన్సెస్ని ఇన్ఫర్మేషన్ని ఇంట్రడ్యూస్ చేయడానికి కాంట్రాస్ట్ కనెక్టర్స్ అనేవి యూజ్ చేస్తాం. అందులో ఫస్ట్ వచ్చేసి హవెవర్, అయినప్పటికీ. ఎగ్జాంపుల్స్ ఏంటంటే ద వెదర్ వాజ్ బ్యూటిఫుల్ హవెవర్ వీ డిసైడెడ్ టు స్టే ఇండోర్స్. ఇక్కడ ఏంటంటే వెదర్ అనేది బాగుంది, అయినప్పటికీ మనకు బయటకు వెళ్ళాల్సిన అవసరం లేదు కదా. హవెవర్ వీ డిసైడెడ్ టు స్టే ఇండోర్స్. వెదర్ బాగున్నప్పటికీ మేము ఇంట్లోనే ఉందామని డిసైడ్ అయ్యాం. అంటే ఒక 2 కాంట్రాస్ట్, నెగిటివ్ పాజిటివ్ గురించి మాట్లాడుతుంది కాబట్టి కాంట్రాస్ట్, కాబట్టి హవెవర్. ద రెస్టారెంట్ హ్యాడ్ ఎక్సలెంట్ రివ్యూస్ హవెవర్ ఆర్ డైనింగ్ ఎక్స్పీరియన్స్ వాజ్ డిసప్పాయింట్. మనం వాళ్ళు ఒక రెస్టారెంట్కి వెళ్ళారు, ఆ రివ్యూస్ అయితే చాలా పర్ఫెక్ట్గా ఉన్నాయి, ఎక్సలెంట్గా ఉన్నాయి. బట్ అయినప్పటికీ మేము ఎప్పుడైతే ఫుడ్ ఎక్స్పీరియన్స్ చేసామో అక్కడ డైనింగ్ ఎక్స్పీరియన్స్ వాజ్ డిసప్పాయింటింగ్ అనమాట. అక్కడ అన్నీ మంచిగానే ఉన్నాయి కాబట్టి, కానీ ఇక్కడ నెగిటివ్ ఎక్స్పీరియన్స్ తగిలింది. సో కాంట్రాస్ట్ కాబట్టి we used however. Mark is a talented musician, however he has never performed in front of a large audience. సో ఏంటంటే మార్క్ అనే అతను చాలా టాలెంటెడ్ మ్యూజిషియన్ అనమాట, అయినప్పటికీ తను ఎక్కువ లార్జ్ నెంబర్ ఆఫ్ ఆడియన్స్ దగ్గర ఎప్పుడు పర్ఫామ్ చేయలేదు. బట్ కూడా కాంట్రాస్ట్ థింగ్స్ని ఇంట్రడ్యూస్ చేస్తుంది. చూద్దాం. షీ వాంటెడ్ టు గో టు ద పార్టీ. తనకి పార్టీకి వెళ్ళాలని ఉంది, బట్ హీ ప్రిఫర్డ్ టు స్టే హోమ్. తనకి పార్టీకి వెళ్ళాలని ఉంది కానీ హీ ప్రిఫర్డ్ టు స్టే హోమ్. తను వాళ్ళ హస్బెండ్ మేబీ తనైతే ఇంట్లో ఉండడానికి ప్రిఫర్ చేశారు. ఐ వాంటెడ్ టు గో టు ద బీచ్ బట్ ద వెదర్ వాజ్ టూ కోల్డ్. ఇక్కడ నాకు బీచ్కి వెళ్ళాలని ఉంది, బట్ ద వెదర్ వాజ్ టూ కోల్డ్. ఆ వెదర్ అనేది చాలా చల్లగా ఉంది. హీ స్టడీడ్ ఫర్ అవర్స్ బట్ హీ స్టిల్ డిడ్ంట్ పాస్ ద ఎగ్జామ్. తను గంటల తరబడి చదివాడు, అయినప్పటికీ బ్యాడ్ లక్, ఎగ్జామ్ క్వాలిఫై చేయలేదు, పాస్ కాలేదు. ఆన్ ద అదర్ హ్యాండ్ అనేది కూడా కనెక్టర్. సో ఇది కూడా మనం ఇలాంటి సెంటెన్స్లోనే యూజ్ చేస్తామని కాంట్రాస్ట్ సెంటెన్స్. ద ప్రాజెక్ట్ వాజ్ ఎ సక్సెస్, ఆన్ ద అదర్ హ్యాండ్ ఇట్ ఎక్సీడెడ్ ద బడ్జెట్. ప్రాజెక్ట్ ఏదైతే వాళ్ళు చేశారో అది హ్యూజ్ సక్సెస్ అయింది, బట్ అనుకున్న బడ్జెట్ని దాటిపోయిందనమాట. సో అలా అనమాట. ఇక్కడ కొన్ని ఎగ్జాంపుల్స్ ఉన్నాయి, యూ పీపుల్ కెన్ చెక్ ఇట్ అవుట్. ఇన్ కాంట్రాస్ట్, ఇది అనదర్ కనెక్టర్ అనమాట. ఈ కనెక్టర్ యూజ్ చేసి సెంటెన్సెస్ ఎలా ఉన్నాయి. ఇన్ కాంట్రాస్ట్ టు హిస్ ఎర్లియర్ స్టేట్మెంట్ he now claims he had no knowledge of the situation. సో ప్రీవియస్లీ ఎర్లియర్ స్టేట్మెంట్ అంటే ముందు తన పాస్ట్ చేసిన స్టేట్మెంట్కి భిన్నంగా ఇప్పుడు తను ఎలా క్లెయిమ్ చేస్తున్నారంటే నాకు ఆ జరిగిన సిచ్యువేషన్ గురించి నాలెడ్జ్ లేదన్నట్టు తను చెప్తున్నారు. లైక్ ఇక్కడికి 2 మాటలు మార్చేసినట్టు ఒక కాంట్రాస్ట్ టు ఆపోజిట్ వ్యూ పాయింట్స్ని తను షేర్ చేస్తున్నట్టు ఈ సెంటెన్స్లో ఉంది కాబట్టి ఇన్ కాంట్రాస్ట్ అని యూజ్ చేసాం. సో 2 more ఎగ్జాంపుల్స్ ఉన్నాయి, యూ పీపుల్ క్యాన్ రీడ్. ఓకే, నెవర్త్లెస్ అనేది కూడా
The task was challenging, nevertheless we completed it ahead of schedule. సో ఇక్కడ ఏంటంటే ఏదైతే టాస్క్ ఇచ్చారో అది ఛాలెంజింగ్, చేయడం కష్టం, బట్ మేము వాళ్ళు ఇచ్చిన టైం స్కెడ్యూల్ కన్నా అది అర్లియర్గా కంప్లీట్ చేస్తామని. ఇది కూడా ఒక కాంట్రాస్ట్నే కదా తెలుపుతుంది. వైల్ కూడా కాంట్రాస్ట్ అనే సిచ్యువేషన్లోనే కనెక్టర్, వైల్ అనే కనెక్టర్ యూజ్ చేస్తామన్నమాట. సో వైల్ షీ వాజ్ అవుట్ గోయింగ్, హర్ సిస్టర్ వాజ్ మోర్ రిజర్వ్డ్. తను అవుట్ గోయింగ్ అయితే తన సిస్టర్ అయితే మోర్ రిజర్వ్డ్ అంటే కంపోజ్డ్ అన్నట్టు. While the company's revenue increased, its profits margins declined due to rising cost. కంపెనీ రెవెన్యూ ఇంక్రీజ్ అయినప్పటికీ ప్రాఫిట్ మార్జిన్స్ అనేవి తగ్గుతూ వచ్చాయి అన్నమాట, డ్యూ టు హై కాస్ట్, ఆ కంపెనీలో పెట్టుకుంటున్న హై కాస్ట్ల వల్ల. సో కన్వర్స్లీ అనేది కూడా రెండు విభిన్న ఆపోజిట్ సెంటెన్సెస్ కోసం మాట్లాడడానికి మాత్రమే యూజ్ చేస్తాం. సో ఇక్కడ ఏంటంటే some argue that stricter regulations could hinder economic growth. Conversely, others believe they are necessary for environmental protection. Wait a minute, guys. Okay. సో ఏంటంటే కొంతమంది స్ట్రిక్ట్ రూల్స్ పెట్టడం వల్ల ఎకనామిక్ గ్రోత్ గురించి ఆగిపోద్దని ఆర్గ్యూ చేస్తారు. బట్ కన్వర్స్లీ అయినప్పటికీ అదర్స్ బిలీవ్ దే ఆర్ నెసెసరీ ఫర్ ఎన్విరాన్మెంటల్ ప్రొటెక్షన్ కోసం స్ట్రిక్ట్ రెగ్యులేషన్స్ అనేవి నెసెసరీ అని కొంతమంది భావిస్తారు. అంటే కొంతమంది ఆ స్ట్రిక్ట్ రెగ్యులేషన్స్ ఎకనామిక్ గ్రోత్ని ఆపేస్తాయి అంటున్నారు, కానీ ఒక బెటర్ ఎన్విరాన్మెంటల్ ప్రొటెక్షన్ కోసం అవి కూడా అవసరం అని కొంతమంది వాదిస్తున్నారు. రెండు ఆపోజిట్ వ్యూస్ అండ్ థాట్స్ కదా. సో అక్కడ కూడా కన్వర్స్లీ అనేది యూజ్ చేస్తాం. On the contrary also kind of connector which introduces two opposite or different views and thoughts. Okay, she expected to find a crowd beach. On the contrary, it was almost deserted. సో తను బీచ్కి వెళ్తున్నప్పుడు చాలా క్రౌడ్ ఉంటుందేమో అని అనుకుంది, బట్ దానికి ఆపోజిట్గా ఏంటంటే ఆల్మోస్ట్ డిజర్టెడ్ అంటే చాలా ఖాళీగా ఉంది అన్నట్టు. ఎట్ అయినప్పటికీ फिर भी the movie had received rare reviews, yet I found it disappointing. సో మూవీ రివ్యూస్ అయితే చాలా మంచిగా వచ్చాయి, బట్ నాకైతే నచ్చలేదు. ఐ ఫెల్ట్ డిసప్పాయింటెడ్ అన్నట్టు. ఇక్కడ కూడా కాంట్రరీలో యట్ కూడా యూజ్ చేస్తాం. అల్బేట్ అనేది చాలా రేర్గా యూజ్ అవుతుంది, అదంత కామన్ కనెక్టర్ అయితే కాదు. సో వీ కెన్ స్కిప్. ఆల్దో చాలా రిపీటెడ్గా అయితే అడుగుతూ ఉంటాడు. ఓకే, యూ హ్యావ్ టు రిమెంబర్ ఇట్. ఆల్దో ద ప్రోడక్ట్ వాజ్ ఎక్స్పెన్సివ్ వాజ్ వర్త్ ద ఇన్వెస్ట్మెంట్. ఆ ప్రోడక్ట్ ఎక్స్పెన్సివే, బట్ ఇన్వెస్ట్ చేయడం వర్త్ దాని మీద ఇన్వెస్ట్ చేయొచ్చు అన్న సెంటెన్స్లో ఇది యూజ్ చేయొచ్చు. దో ద మూవీ హ్యాడ్ ఏ కాంప్లెక్స్ ప్లాట్ అండ్ సమ్ వ్యూవర్స్ ఫౌండ్ ఇట్ కన్ఫ్యూజింగ్ దో అదర్స్ అప్రిషియేటెడ్ ఇట్స్ డెప్త్. సో మూవీ ఏదైతే వాళ్ళు మూవీ చూసావో చాలా కాంప్లెక్స్ ప్లాట్లో ఉంది, బట్ సమ్ వ్యూవర్స్ చాలా కన్ఫ్యూజింగ్గా అనిపించింది కొంతమందికి, కానీ మరి కొంతమందికి అయితే అప్రిషియేట్ చేశారు. ఇట్స్ డెప్త్ అండ్ అర్థమైన వాళ్ళు, దాని డెప్త్ తెలుసుకున్న వాళ్ళు అప్రిషియేట్ చేశారని. దో ఈవెన్ ఇఫ్ అయినప్పటికీ she would attend the concert even if it meant traveling a long distance to see her favorite band. సో తను ఏదైతే కన్సర్ట్ అటెండ్ చేయాలో అది చాలా దూరం, కానీ తన ఫేవరెట్ బ్యాండ్ని చేయడానికి చూడడానికి అటెండ్ అవ్వడానికి తను చాలా ట్రావెల్ చేసి షీ అటెండ్ ద కన్సర్ట్ అన్నట్టు. ఈవెన్ ఇఫ్ ఇన్ spite of his lack of experience, he managed to impress the interviewers. ఇన్స్పైట్ అంటే చాలా ల్యాక్ ఆఫ్ ఎక్స్పీరియన్స్, తక్కువ ఎక్స్పీరియన్స్తోనే సమ్హౌ ఈ మేనేజ్ ద ఇంటర్వ్యూవర్స్, ఇంప్రెస్ చేశారనమాట ఎవరైతే ఇంటర్వ్యూవర్స్ ఉన్నారో వాళ్ళకి. సో ఈవెన్ దో ఇది కూడా కాంట్రాస్ట్, ఒక రెండు విభిన్న ఐడియాలు కానీ థాట్ ప్రాసెస్ని కానీ ఇంట్రడ్యూస్ చేయడానికి యూజ్ చేసే కనెక్టర్.
ఈవెన్ దో షీ వాజ్ ఎగ్జాస్టెడ్ షీ కంటిన్యూడ్ వర్కింగ్ లేట్ ఇన్ టు ద నైట్. తను చాలా అలసిపోయినప్పటికీ ఏదైతే పని చేస్తుందో అది లేట్ నైట్ వరకు చేస్తూనే ఉంది, కంటిన్యూ చేస్తూ ఉంది. డెస్పైట్ their differences they remained close friends. వాళ్ళ మధ్య చిన్న చిన్న డిఫరెన్సెస్ ఉన్నప్పటికీ దే రిమైండ్ క్లోజ్ ఫ్రెండ్స్. ఆ ఫ్రెండ్షిప్ని వాళ్ళు కంటిన్యూ చేయగలిగారు. ఆల్టర్నేటివ్లీ యూ కెన్ టేక్ ద ట్రైన్ టు ద సిటీ ఆర్ ఆల్టర్నేటివ్లీ యూ కెన్ డ్రైవ్. నువ్వు సిటీకి వెళ్ళడానికి మీరు ట్రైన్ ద్వారా వెళ్ళొచ్చు, లేదంటే యూ కెన్ డ్రైవ్ బై యూజింగ్ కార్ అన్నట్టు. ఇన్ ఎనీ కేస్ the weather forecast predicts rain. In any case we should bring umbrellas. వెదర్ ఫోర్కాస్ట్ అనేది ప్రెడిక్ట్ చేస్తుంది రెయిన్ పడుతుందని, బట్ సమ్హౌ వీ కాంట్ స్టాప్ గోయింగ్ అవుట్, సో వీ బ్రింగ్ అంబ్రెలాస్ అన్నట్టు. నాట్ విత్ స్టాండింగ్ అంటే ఆల్వేస్ ఇది కూడా చాలా రిపీటెడ్గా కనెక్టర్స్ క్వశ్చన్స్లో అయితే అడుగుతారు గైస్, సో యూ హ్యావ్ టు రిమెంబర్. Notwithstanding the challenges, the project was a success. సో ఛాలెంజెస్ ఉన్నా కూడా ఆ ప్రాజెక్ట్ అనేది చాలా సక్సెస్ఫుల్ అయింది అని. సో త్రీ ఎగ్జాంపుల్స్ అయితే ఉన్నాయి, లైక్ సెంటెన్స్ ఎగ్జాంపుల్స్ అయితే నేను ఒకటొకటే ఎక్స్ప్లెనేషన్ ఇస్తాను, సో దట్ మీ కిందని మీరు చూసుకోవచ్చు, సరేనా. చాలా ఎక్కువ పీడిఎఫ్ ఉంది, ఇది పేజెస్ ఉన్నాయి, సో ఐ హ్యావ్ టు కంప్లీట్. ఓకే, అండ్ దట్టు అంతా ఒకే వీడియోలో అయితే ఐ కాంట్ డూ బికాజ్ స్టోరేజ్ సపోర్ట్ చేయదు, అండ్ దట్స్ వై ఐమ్ డూయింగ్ పార్ట్స్. ఓకే, ఇన్ స్పైట్ ఆఫ్ దాట్ షీ హ్యాడ్ రిజర్వేషన్స్ అబౌట్ ద ప్లాన్, బట్ ఇన్ స్పైట్ ఆఫ్ దాట్ షీ అగ్రీడ్ టు గో అలాంగ్. తనకి ప్లాన్ గురించి రిజర్వేషన్స్ ఉన్నాయి, బట్ షీ అగ్రీడ్ టు గో అలాంగ్. తను వాళ్ళతో పాటు వెళ్ళడానికి ఒప్పుకుంది అన్నట్టు. మీరు ఇక్కడ చూడాల్సింది ఏంటంటే ఏ వర్డ్స్ అయితే ఉన్నాయో కాంట్రాస్ట్ సిచ్యువేషన్స్లో యూజ్ చేయడానికి ఏ కనెక్టర్స్ అయితే ఉన్నాయో అవి మీరు నోట్ చేసుకోండి విత్ వన్ ఎగ్జాంపుల్స్. సో జస్ట్ రివైజ్ దెమ్ థరోలీ సో దట్ మీకు ఐడియా వస్తుంది ఎగ్జామ్లో చూసినప్పుడు. ఓకే, కాంట్రాస్ట్ సిచ్యువేషన్ అంటే మనం ఈ పర్టికులర్ కనెక్టర్స్ మాత్రమే యూజ్ చేయాలి అన్నట్టు. ఓకే, స్టిల్ హీ వర్క్ టైర్లెస్లీ ఆన్ ద ప్రాజెక్ట్ అండ్ స్టిల్ ఇట్ వాజంట్ ఎనఫ్ టు మీట్ ద డెడ్ లైన్. తను చాలా వర్క్ చేశారు, టైర్లెస్లీ అంటే చాలా అలసిపోయి కూడా వర్క్ చేశారు ప్రాజెక్ట్ కోసం, బట్ డెడ్ లైన్ని మీట్ చేయలేక ఇట్ వాజంట్ ఎనఫ్. అది ఆ హార్డ్ వర్క్ అనేది సరిపోలేదు ఆ డెడ్ లైన్ మీట్ చేయడానికి. Nonetheless, the weather was unpredictable. Nonetheless, they went ahead with their outdoor picnic. సో అన్ప్రెడిక్టబుల్ అనమాట, వెదర్ ఏదైతే ఉందో ఆ రోజు చాలా అన్ప్రెడిక్టబుల్ ఉంది, బట్ సమ్హౌ దే వెంట్ అవుట్ దేర్ పిక్నిక్ అన్నట్టు. కానీ వాళ్ళు ఆ వెదర్ని బట్టి ఆగిపోలేదు, వెళ్ళారు అన్నట్టు. ఇన్ రియాలిటీ హీ క్లెయిమ్ టు బీ అన్ ఎక్స్పర్ట్, బట్ ఇన్ రియాలిటీ హ్యాడ్ వెరీ లిటిల్ ఎక్స్పీరియన్స్ ఇన్ ద ఫీల్డ్. సో తను ఆల్వేస్ ఎక్స్పర్ట్ అన్నట్టు తను క్లెయిమ్ చేసుకుంటాడు, బట్ రియాలిటీలో చూస్తే తనకు చాలా తక్కువ ఎక్స్పీరియన్స్ ఉంది. చూసారా, ఈ ఇన్ని ఎగ్జాంపుల్స్లో ఏంటంటే ఒకటి పాజిటివ్ తెలిపితే ఇంకొకటి దాని ఆపోజిట్ నెగిటివ్ గురించి చెప్తుంది. సో ఇక్కడ వైల్ ఇట్ ఈస్ ట్రూ దాట్ అంటే వైల్ ఇట్ ఈస్ ట్రూ దాట్ ద కంపెనీ హ్యాస్ సీన్ గ్రోత్, ఇట్ ఆల్సో ఫేసెస్ ఇంక్రీజ్డ్ కాంపిటీషన్. సో ఏంటంటే ఆ కంపెనీ అనేది ఆ గ్రోత్ చూస్తుంది, అది నిజమే, కానీ ఇట్ ఆల్సో ఫేసెస్ ఇంక్రీజింగ్ కాంపిటీషన్. చాలా కాంపిటీషన్ పెరిగిపోయి ప్రాబ్లమ్స్ ఫేస్ చేస్తుంది. ఒక టూ డిఫరెంట్ థాట్స్ గురించి ఇక్కడ డిస్కస్ చేశారు కదా. సో ఇక్కడ వరకు ఏవైతే మనం డిస్కస్ చేసామో అవన్నీ ఒక కాంట్రాస్ట్, ఒక సెంటెన్స్లోనే బోత్ పాజిటివ్ నెగిటివ్ ఉన్న కాంట్రాస్ట్ థాట్స్ని కానీ ఐడియాలజీని కానీ ఐడియాస్ని కానీ ఇంట్రడ్యూస్ చేయడానికి ఈ కనెక్టర్స్ యూజ్ చేస్తామన్నమాట. ఇప్పుడు సెకండ్ వచ్చేసి అడిషనల్. సో ఇది అడిషనల్ అయితే కమింగ్ వీడియోలో చేస్తాను. సో ఇప్పుడు ప్రజెంట్ ఆపోజిట్ కాంట్రాస్ట్ వీడియో కనెక్టర్స్ ఉన్నాయి కదా, అవైతే రివైజ్ చేయండి. ఓకే, అండ్ థ్యాంక్స్ ఫర్ వాచింగ్. బిఫోర్ దాట్ హైప్ ఇవ్వండి వీడియోకి, అండ్ ఇఫ్ యూర్ వాచింగ్ ద వీడియోస్ ఫర్ ద ఫస్ట్ టైం, don't forget to like and subscribe. Okay, please do share it with your aspirant friends, it will be helpful for them. And yeah, have a great time guys.